you're prepared to break the silence, I'll be out in the sunshine, running beside the lions. I've been feeling down, but I've been looking up, afraid to fall. God, I've been so down, can you pick me up? Don't let me fall. Can you show me how to fix this mess? I am down and on my knees and I may fall as I'm so close to the edge. నా ఫేస్ మంచిగా క్లియర్ అందరికీ కొంచెం నిద్రమప్పులు ఉన్న లైట్ తీసుకున్నది. హే గాయ్స్, వెల్కమ్ బ్యాక్ టు మన ఛానల్ చందు D250. అండ్ ఈరోజు ప్రజెంట్ అయితే మనం హంపీలో ఉన్నాము. హంపీ నుంచి ఫేవరెట్ ప్లేస్ అబ్బిది మనది కాదు, అంటే నేను ఫస్ట్ టైం వచ్చి చూసినా కదా, ఇంకా నాకు తెలియదు. మాతంగి హిల్స్ అనమాట. దాని యొక్క స్టార్టింగ్ ప్లేస్లో ఉన్నాము. హాఫ్ అన్ అవర్ ట్రెక్ చేయాలంట. ట్రెక్ చేసే మధ్యలో చిరుతపులులు అవి ఇవి ఉంటాయంట. వీళ్ళు నాకు ఇప్పుడే చాలా భయం పెడుతున్నారు. నాకు ఇప్పుడే అంత దూరం ఎక్కకముందే నాకు చాలా భయం పెడుతుర్రు. అదే భయం అవుతుంది మధ్యలో ఏమైనా ఉండగలే అని చెప్పి. అండ్ మొత్తం ఎవ్రీథింగ్ ఇప్పుడు టైం వచ్చి కూడా టైం ఎంత మా ఇప్పుడు 5:20 అవుతుంది. 4:30కి లేపారు. 5:20 అవుతుంది. లేపినాక ఇక ఫ్రెష్ అప్ అయిపోయి దాని రెడీ అయిపోయి బయటికి వచ్చేసినాము. మొత్తం ఎక్కడ చూసినా చీకట్టే ఉంది. అండ్ హియర్ అవర్ సుధీర్ మావ. అండ్ ఇంకా నిద్ర మబ్బులో లైట్ తీసుకోండి విని. మబ్బులో ఉంది. మేము లేచిన గంటన్నరకి లేపి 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 చచ్చాం నేను లేవలేక. సో గైస్, ఇంకా మేము స్టార్ట్ అవుతున్నాం ఇక్కడ నుంచి. లైట్స్ కొత్తుందా స్టార్ట్ అయిపోదాం. చూసిరా పానం మెక్కాల్సిన ముఖానికి ఆగమాగమైతుంది పానం ఈ ట్రెక్కింగ్ చేయలేక. అది బాబోయ్ గైస్, మేము ట్రెజర్ హంట్ చేసినట్టు వచ్చినాం తెలుసా. ట్రెజర్ హంట్ చేయడానికి పోయినట్టుంది మాకైతే ఇది. మరి అభి ఇగో సుధీరు ఇంకా మీదకి ఎక్కాలారా బాబు. Give me all you've got if you're prepared to break the silence. I'll be out in the sunshine, running beside the lions. I've been feeling down, but I've been looking up, afraid to fall. God, I've been so down, can you pick? హే గాయ్స్, చూసారుగా మంచి టైం ల్యాబ్స్ అయితే చూసే ఉంటారు. అండ్ టైం ల్యాబ్స్కి తగ్గట్టు లొకేషన్స్ మాత్రం జబర్దస్త్ ఉన్నాయి బా. ఏం జబర్దస్త్ లొకేషన్ అనుకుంటారు బాబా. ఇచ్చి పడేసిన ఒక్కొక్క లొకేషన్. అంటే మేము మార్నింగ్ 5:30కి ఆ టైంకి వచ్చినాం కాబట్టి మాకు లొకేషన్స్ ఏం కనిపించలేవు. సోన్మార్గ్లో ఎట్లా అయిందో సేమ్ ఒకటి ఇప్పుడు అంతే అయింది. ఒక్కసారి ఈ లైవ్లో చూస్తే మాత్రము పిచ్చెక్కిపోతుంది మీకు. ఇలా కొట్టుకుంటారు మీరు. మళ్ళీ ఒకసారి చూపిస్తా చూడండి. ఒక 500 మీటర్స్ ఎత్తులో అవుతున్నా. ఇగో మనం వచ్చింది అక్కడ సైడ్ నుంచి గాయస్ కనిపిస్తుంది అక్కడ రూట్. ఆ రూట్ నుంచి మనం వచ్చినాము. అట్లా అని ఎక్కువ ఉండేసరికి ఇంకోటి ఏంటంటే జస్ట్ మిస్ నాకు వచ్చేటప్పుడు ఏంటంటే స్కిడ్ అయింది అనమాట ఒక ప్లేస్లో. ట్రెక్కింగ్ షూస్ అయితే మ్యాండేటరీ, చాలా అంటే చాలా మ్యాండేటరీ గాయస్. ట్రెక్కింగ్ షూస్ లేకపోతే మాత్రం రాకండి. ఉట్టి నార్మల్ ఫుడ్ చెప్పులు లేకున్నా రావచ్చు, కానీ ట్రెక్కింగ్ షూస్ అయితే మ్యాండేటరీ. నేను స్లిప్పర్స్ వేసుకుని వచ్చిన, స్లిప్పర్స్ మాత్రం ఘోరంగా జారుతున్నాయి. ఒక 2 నిమిషాలు నాకు ప్యాక్ అయిపోయినాయి ఎక్కడెక్కడ.
అంత డేంజరస్ రాళ్ళు ఉన్నాయి. 10కి అట్లా మనకు సన్ రైజ్ అయ్యి ఒక హాఫ్ అన్ అవర్ 45 మినిట్స్ ముందు అయితే వచ్చి మనం ఇక్కడ ఉన్నాం అనుకో, మనం బ్యూటిఫుల్ సన్ రైజ్ని అయితే చూడొచ్చు. అసలు ఎంత సూపర్ అయిందంటే సన్ రైజ్ నెక్స్ట్ లెవెల్. అప్ప బాబా తోప్ తురుం కేక అట్లా అనిపించింది సన్ రైజ్. మీరు హంపి రావాలంటే రావచ్చు, బట్ మాతంగి హిల్స్ మాత్రం కంపల్సరీ విజిట్ చెయ్యండి. అదేట మార్నింగ్ 5:30కి అట్లా లేచి ఫ్రెష్ అప్ అయ్యి స్నానాలు చేసుకోవాల్సిన అవసరం లేదు, జస్ట్ సన్ రైజ్ చూడడానికే కదా, అవసరం లేదు. కానీ జబర్దస్త్ వ్యూ బాబు, చూసుకోండి ఒకసారి మళ్ళీ ఒకసారి. ఇంకా మనం కిందికి వెళ్ళాలి, కిందికి వెళ్ళి ఎక్స్ప్లోర్ చేయాలి. చలో కిందికి వెళ్ళేసి కావాల్సినవన్నీ చూసుకొని రైట్ టు మళ్ళీ టెంపుల్స్. సో ఇప్పటిదాకా మనం చూసింది ఫ్రంట్ వ్యూ కదా గైస్, బ్యాక్ వ్యూ చూద్దాము. బ్యాక్ వ్యూ కూడా ఎక్సలెంట్ ఉంది అంటారు, ఖతర్నాకున్నది బ్యాక్ వ్యూ. అండ్ ఇది శ్రీ మథంగా వీరభద్ర టెంపుల్ అనమాట. ఇది అంటే ఒకప్పుడు టెంపుల్, ఇప్పుడు మొత్తం పాడుపడిపోయింది. అండ్ లొకేషన్స్ బాపా అసలు ఎంత బ్యూటిఫుల్ లొకేషన్స్. లైవ్లో చూడాలి గాయస్, మీరు లైవ్లో చూస్తే మాత్రం కిర్రాకుండా, లైవ్లో మాత్రం ఎక్సలెంట్ ఉంది. I'll be out in the sunshine, running beside the lions. I've been feeling down, but I've been looking up, afraid to fall. God, I've been so down. మనం చూసిన వ్యూ అక్కడ నుంచి. సో ఇక్కడ నుంచి అండ్ మన హీరో చూసుకుని ఎలా వెళ్ళిపోతున్నాడు. సో ఇంకా మనం కూడా కిందికి వెళ్ళేసి, ఫస్ట్ ఆఫ్ ఆల్ నాకైతే ఆకలి అవుతుంది ఎందుకేమో. అంటే ఇప్పుడు ఇక మా మొత్తం అంతా టైం ల్యాప్స్ అయిపోయింది, చూసుకోవడం కూడా అయిపోయింది. అండ్ ఒక బ్యూటిఫుల్, అంటే హీఈస్ లైక్ అన్ అమేజింగ్ పర్సన్ అనమాట. అంటే మొత్తం శివం ఆయన లార్డ్ శివ పైన మునిగిపోయి మొత్తం దాదాపు 3 months నుంచి ఇక్కడనే స్టే చేస్తున్నారంట ఆయన. సారీ 3 నెలల నుంచి ఈయనే ఉన్నాడు ఆయన. ఆయన దగ్గరికి పోదాం, ఆయన పాటలు పాడుతుండు గిటార్తోని, జబర్దస్త్ పాడుతుండు, మస్తు నస్తుంది నాకు. సో మనం ఆల్రెడీ రికార్డింగ్ స్టార్ట్ అయితే చేసిండు. అండ్ మనం కూడా జర పోదాం. ఇగో ఇది లోపల వ్యూ. అంటే మనం ఇట్లా ఎంట్రీ అయింది ఇట్లా కాదు కదా, ఇట్లా వీడికి వెళ్ళి వచ్చినాం. ఓ సారీ, ప్లీజ్ క్లీప్ క్లీన్. అండ్ అక్కడ నుంచి ఎంట్రీ. అక్కడ అన్న మంచిగా నీట్గా పాట పాడుతున్నాడు. Can you pick me up? Don't let me fall. Can you show me how to fix this mess? I am down and on my knees and I may fall as I'm so close to the edge. ఈ లొకేషన్ మాత్రం జబర్దస్త్, ఏక్ నెంబర్ చాబు, హైలైట్ లొకేషన్స్. అండ్ చెప్పాలి అంటే వీటి గురించి హిస్టరీ తెలుసుకోవాలని చాలా ఉంది, తెలుసుకుందాం. సరే సేమ్ కింద వస్తే రుద్రాక్ష లెక్క ఉంది. ఇది రుద్రాక్షనే అనుకుంటా. రుద్రాక్ష ఫ్యామిలీ ఐ గెస్. ఓహో విరిగిపోయింది. Can you show me how to fix this mess? I am down and on my knees and I may fall as I'm so close to the edge. ఈజీగా వచ్చేసినాయి. షేక్ అవుతుంది ఇప్పుడు, నిజంగా షేక్ అవుతుంది. కాలభైరవ డాగ్ ఉంటే కాలభైరవ.
నావి మాత్రం ప్రాణాలు కావా మీ ఒక్కటేనా? అంటే మార్నింగ్ టైంలో వచ్చినప్పుడు ఏంటంటే నాకు ఒకసారి స్కిడ్ అయింది ఆ ప్లేస్లో. అక్కడనే కదా నాకు స్కిడ్ అయింది, అక్కడ అదే ప్లేస్లో నాకు స్కిడ్ అయింది, జస్ట్ మిస్. పదండి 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 పదండి. అతివృష్టి అనావృష్టి నాకు కొట్టిన కదా రెడీ డైలాగు, అది నేను నీకు కొట్టాల్సి వస్తుంది ఇప్పుడు. నాకు ఈ బ్యాగ్ ఉంది, నాకు లేకుంటే ఎగురుకుంటూ అవుతుంది అదే. 1 lakh ప్రొడక్ట్ చేతిలో గాయస్ నేనైతే ఇప్పుడు గుహలో ఉన్నా అనమాట. ఈ గుహ కూడా అంత కాసేం లేదు గుహలో, జస్ట్ నార్మల్. గాయస్ చూసారా, నేను చెప్పులు పట్టుకొని దిగాల్సి వస్తుంది కిందికి, ఎందుకంటే మార్నింగ్ ఎగ్జాక్ట్లీ ఇదే ప్లేస్లో నాకు స్కిడ్ అయింది హైలైట్గా. అందుకే ఇక జర జాగ్రత్తగా నడుస్తుంది ఇప్పుడు. మీరు ఎవరైనా వచ్చే వాళ్ళు ఉంటే మాత్రం కంపల్సరీ ట్రెక్కింగ్ షూస్ అయితే మ్యాండేటరీగా తీసుకోండి. ట్రెక్కింగ్ షూస్ చాలా అవసరం పడతాయి మీకు, లోయలో పడిపోతాం. ఈ కొండ మీదకి వెళ్ళి ఇప్పుడు మళ్ళీ దిగాలి ఎక్కాలంటే మార్నింగ్ టైంలో తీయలేకపోయినాం, ఎందుకంటే నైట్ చీకటి టైప్లో ఉంటుంది. అండ్ యో చూసుకోవల్లా టెంపుల్ అదేనా, విరూపాక్ష టెంపుల్ అనమాట. ఇప్పుడు మనం దర్శనం చేసుకోబోయే టెంపుల్. అండ్ మన బైక్స్ అక్కడ, ఇది ఆడుంది మన బైక్ యాక్చువల్లీ. ఇప్పుడు ఇట్లా అని దిగొచ్చు కానీ ఇట్లా రౌండ్ చుట్టూ తిరిగి దిగాలి. కానీ వ్యూ మాత్రం నెక్స్ట్ లెవెల్ గైస్, చాలా బాగా నచ్చింది. ఎందుకో డ్రమ్స్ ప్లే చేస్తున్నారు వాళ్ళు. To sleep with open eyes. I used to brave just to keep. ఏం చేస్తున్నావురా అంటే ఆనందానికి భయానికి మధ్యలో ఉన్నానమ్మా. సో గాయ్స్ ఏంటంటే ఇవి కనిపిస్తున్నాయా, ఈ లైన్స్, ఈ చెప్పులు కాదు ఈ లైన్స్, ఈ స్టెప్స్ అనమాట. ఒకప్పటి స్టెప్స్ 400 years బ్యాక్ స్టెప్స్ అనమాట. అవి దాదాపు అరిగిపోయే స్టేజ్లో ఉన్నాయి, అరిగిపోతున్నాయి కూడా. రెండిట్లో ఏదొచ్చినా మనకే డేంజర్. కాదు బ్రో, రెండిట్లో ఏదొచ్చినా మనకే డేంజర్. జై మహిష్మతి. బియర్స్ వచ్చినా లిఫర్ట్స్ వచ్చినా రిస్క్ మనకే, రస్క్ వాటికి ఉంటాయి. వాటికేమో టేస్టీ ఫుడ్ ఐటమ్ దొరుకుతుంది, మనకేం దొరుకుతుంది? మోక్షం అంతేగా, అంత దైవార్పణం. ఏం చేయలేము ఇక, సెకండ్ ఇక అయిపోయా అంతే. లాస్ట్కున్న మెమొరీస్ అన్నీ ఒకటేసారి రివైండ్ అవుతాయి ఇట్లా గిర్రున అన్నీ. ఎర్లీ మార్నింగ్ అసలు ఎక్స్పెక్టేషన్స్ కాదు కదా, నేను ఎక్స్పెక్ట్ చేసింది వేర్లే. దానికన్నా ఎక్కువ ఉంది. అండ్ అక్కడ నుంచి ఎక్కేసి మొత్తం అంతా ఆమెకి ఎక్కేసి మళ్ళీ దిగినాం అనమాట. ఇది కనిపిస్తుంది గైస్, నా వెనకాల ఉన్నది అది ఋషిముఖ పర్వతం అన్నమాట. అంటే ఎలా అంటే ఇట్లా పడుకొని ఇట్లా ఇక్కడ మీద చేతులు పెట్టుకొని ఉన్నట్టు ఉంది అది టెంపుల్. అది నదికి అవతల సైడ్ ఉంది అనమాట ఋషిముఖ పర్వతం అనేది. కానీ అంటే మాకు ఇప్పుడు ఆ పర్సన్ అన్న గిటార్తో కనిపిస్తున్నాడు, అన్న మాకు ఎవ్రీథింగ్ ఎక్స్ప్లెయిన్ చేస్తూ వస్తుండే అనమాట. సో ఫైనల్గా ఈరోజు అయితే మాతంగి హిల్స్ ఎక్స్ప్లోరింగ్ అయితే కంప్లీటెడ్. అండ్ ఈ వీడియో మీకు నచ్చింది అనుకుంటున్నాను. నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి అండ్ సబ్స్క్రైబ్ చేయడం అయితే అసలు మర్చిపోకండి. కొత్త వాళ్ళు ఎవరున్నా సరే సబ్స్క్రైబ్ చేసుకోండి గాయ్స్. ఇప్పుడు రూమ్కి వెళ్దాం, ఆకలి అవుతుంది. ఫస్ట్ ఏమన్నా కొంచెం మేతం వేద్దాం. టాటా బై బై, సీ యూ. అండ్ సబ్స్క్రైబ్ చేయడం అయితే అస్సలు మర్చిపోకండి గాయ్స్. మీ యొక్క సబ్స్క్రిప్షన్ మాకు చాలా వాల్యుబుల్, చాలా ఇంపార్టెంట్. ఇక్కడ చిన్న చిన్న గలీలో పెద్ద పెద్ద రెస్టారెంట్లు ఉన్నాయి. అండ్ ఇదొకటి
రెస్టారెంట్. అండ్ రైట్ తీసుకో. అండ్ ఇక్కడ మ్యాంగో ట్రీ రెస్టారెంట్ ఉంది, బాగానే ఉంది. కాకపోతే అందులో ఉండే రేట్లు మాత్రం చాలా టఫెస్ట్ అండ్ ఎక్స్పెన్సివ్ అన్నమాట.